ఇది క్లీన్ చేద్దామని ఫ్రిడ్జ్ ఇది విండేసి లోపల ఉన్నాయన్ని ఆ షీట్స్ తీసేసి ఇదంతా దులిపేద్దామని తీసిన. సో ఎట్లుంది చూడండి, రచ్చ రచ్చ. చాలా రోజులు అవుతుంది కదా ఇది దుల్పక. దీని అవతారం ఇట్లుంది. ఈ షీట్స్ అన్నీ ఉతుకుతా. సో ఒకరు కామెంట్ చేసారు, అక్క ఫ్రిడ్జ్ టూర్ ఏ అక్క అని. సో రోజు స్కూల్ ఉంది కదా, సో అన్ని కవర్లలో పెట్టేసిన. యాక్చువల్గా వీటి కోసం ఈ కరివేపాకు ఈ వెల్లుల్లిపాయల కోసం డబ్బాలు ఉండే, సో అవి బయటనే ఉన్నాయి, తోమేసి పెట్టిన. ఇప్పుడు ఫ్రిడ్జ్ ఇది స్విచ్ ఆఫ్ చేసి ఇదంతా వాష్ చేసుకుంటాం మొత్తం. సో ఇవి కూడా ఈ సైడ్వి. సో మాది ఇది ఏంటిది పెంకుటిల్లు కదా, ఎప్పుడు మట్టి రాలుతూనే ఉంది. 1 వీక్ అయినా కూడా ఈ డస్ట్ పడుతూనే ఉంటుంది. ఈ పైన తీసేసి ఇది కూడా ఉతుకుతా. ఇది ఒక ఎలుక ఉంది పైన తిరుగుతుందండి. సో అది అటు ఇటు పోతే ఏమవుతుందంటే మట్టి పడుతుంది ఫ్రిడ్జ్ మీద. సో ఇప్పుడు ఇదంతా క్లీన్ చేసుకుంటా, సబ్బు పెట్టి మంచిగా కడిగేసి ఈ షీట్స్ ఉతికేసి దీన్ని మంచిగా నేను ఎట్లా యూజ్ చేస్తానో, ఎందుకంటే ఇన్ని రోజులు స్కూల్ ఉంది ప్లస్ ఒక ఫంక్షన్కి వెళ్ళినాం, బిజీ రోజు ఒక్కటి క్లీన్ చేస్తున్నా. ఒకరోజు హాల్ అయిపోయింది షెల్ఫ్లన్నీ. సో బ్యాక్ పెయిన్ వస్తుంది, సర్జరీ అయిందని మీ అందరికి తెలుసు. సో ఒకేసారి పెట్టుకుంటే బర్డెన్ అవుతుంది కదా, అందుకని ఒకరోజు హాల్లో ఒక 2 షెల్ఫ్లు, కిచెన్లో ఒకరోజు డబ్బాలన్నీ క్లీన్ చేసిన. సో అన్నీ అయిపోయినాయి ఆల్మోస్ట్. ఒక ఫ్రిడ్జ్ ఉంది, ఇంకొకటి బీరువాలో బట్టలు మంచిగా ఉన్నాయి, కాకపోతే అవన్నీ తీసేసి నేను ఎట్లా సెట్ చేసుకుంటానో నా వార్డ్రోబ్ అంటారు కదా, అల్మారా టూర్ కూడా చేస్తా. ప్రజెంట్ అయితే నా ఫ్రిడ్జ్ టూర్ చేస్తా. సో కామెంట్ చేసారు మన సబ్స్క్రైబర్, సో తన కోసం ఇదంతా మంచిగా ఎట్లా అంటే నీట్గా చూడగానే, సో బిఫోర్ ఎట్లుంది ఆఫ్టర్ ఎట్లుంది మీరే కామెంట్ చేస్తారు. ఎంత బాగా అంటే నాకు నచ్చిన వేరే కొత్త ఐటమ్స్ తీసుకొచ్చి సర్దులను ఉన్న దాంట్లోనే ఏవేవి ఎక్కడ పెట్టాలో అవన్నీ నీట్గా సర్దుకుంటా. ఫస్ట్ అయితే ఒకసారి నా ఫ్రిడ్జ్ ఎట్లుందో ఒకసారి లుక్ చేయండి. అవి కూడా చెప్పు, ఇది ఫ్రిడ్జ్లో ఏమేమి పెట్టుకోవాలి ఏమేమి పెట్టుకోవద్దు చెప్తా. తర్వాత నేను ఏమేమి పెట్టుకుంటా ఏమేమి పెట్టుకొని అవన్నీ కూడా చెప్తా. ఏమేమి పెట్టుకోవాలి, అదే కూరగాయలు కూడా కొన్ని పెట్టని ఉంటాయి, టమాటాలు కానీ ఆలుగడ్డలు కానీ ఉల్లిగడ్డలు కానీ పెట్టాం కదా, సో అవి కూడా చెప్తా. సో ఇది మేము రిలయన్స్కి వెళ్ళినప్పుడు మా చిన్నోడు పెద్దోడు కలిపి అమ్మ మనం ఐస్ క్రీమ్ చేసుకుందామని తీసుకొచ్చారు. సమ్మర్ కదా, సో ఇప్పుడైతే వర్షం పడుతుంది. మా పెద్దోడికి ఏంటంటే మన టైఫాయిడ్ వచ్చింది, అందుకోసం చేయలేదు. చిన్నోడికి రూట్ కెనాల్ ట్రీట్మెంట్ చేపిస్తున్నాం కదా, మేడం ఏమన్నదంటే కూల్ ఐటమ్స్ ఏవి తినొద్దు, కూల్ డ్రింక్స్ ఐస్ క్రీమ్స్ చాక్లెట్స్ తినొద్దు అన్నారు. సో ఇప్పుడు ఒక్కడి కోసం చేస్తే ఇంకోటి చూస్తాడు కదా, సో అందుకని పక్కన పెట్టేసిన, ఫ్రిడ్జ్లో పెట్టేసిన. వాళ్ళ కోసం ఒకసారి వేస్తా. వాటర్ మెలన్ ఐస్ క్రీమ్ ఒకసారి వేసి ఇచ్చిన, బాగా కూల్ కాకుండా నార్మల్ కూల్లో ఉన్నది తిన్నారు. సో ఒక వీడియో అయితే చేస్తా. మ్యాంగోస్ కూడా జ్యూస్ వేసి ఐస్ క్రీమ్ చేస్తా, వాటర్ మెలన్. సో ఫ్రూట్స్ తోటి ఏవి అవైలబుల్లో ఉంటాయి అవన్నీ చేస్తా. సో చిన్న ఏమైనా ఆడుకునేవి కూడా ఇంకా డీప్ ఫ్రీజర్లో తీసుకొచ్చి పెడతారు పిల్లలు. సో ఇదన్నమాట, ఇది డీప్ ఫ్రీజర్. ఇది ఇట్లుంది, దోసపిండి ఉంది. సో అది బయటకు తీసేసి ఈ సాస్లు ఇవన్నీ అల్లం వెల్లుల్లి పేస్టు, కస్టర్డ్ పౌడర్, ఇవన్నీ కూడా నెయిల్ పాలిష్లు ఇవన్నీ తీసేసి మొత్తం క్లీన్ చేసేస్తా. ప్రజెంట్ ఫస్ట్ మనం ఫ్రిడ్జ్ క్లీన్ చేసుకునేటప్పుడు ఫస్ట్ ఏం చేయాలంటే స్విచ్ ఆఫ్ చేసుకోవాలి. స్విచ్ ఆఫ్ చేసి ఆ ప్లగ్ తీసేసి క్లీన్ చేస్తాం. సో ఈ ఫ్రిడ్జ్ కవర్ల సైడ్కి ప్యాకెట్స్ ఉంటాయి కదా, సో చిన్న ఐటమ్స్ అన్నీ దీంట్లోనే పెట్టిన. ఇట్లాంటివి ఇవన్నీ తీసేసి ఫస్ట్ ఇది వాష్ చేస్తాను. నేను పట్టీలు స్కూల్కి పెట్టుకొని అలో చేయరు పిల్లల్ని కానీ టీచర్లను కానీ. సో అవన్నీ దీంట్లోనే వేసేస్తా. ఎప్పుడైనా చిన్న ఫంక్షన్ కానీ బయటకు వెళ్తే ఇంటి దగ్గర ఉన్నప్పుడు పెట్టుకుంటా. సో అందుబాటులో ఉంటాయని బీరువాలో పెట్టకుండా ఏమన్నా ఇట్లా చిన్నవి సైడ్లో కింద పెట్టేస్తున్నాను. ఇటు సైడ్ అయిపోయినాయి. ఇంగిటైతే ఏమన్నా బ్యాంక్ బుక్స్, గ్యాస్ బుక్ చేస్తాం కదా, తొందర దొరుకుతుందని స్లేట్ పెన్సిల్ పిల్లలవి, నా బ్యాంగిల్స్, చిన్న ఐటమ్స్ అన్నీ చిన్నవన్నీ ప్యాకెట్లలో పెట్టేస్తా, తొందర దొరుకుతాయి కదా. ఇవన్నీ తీసేసుకొని
ఇది వాష్ చేసి ఎండలో వేస్తా, తర్వాత లోపలన్నీ క్లీన్ చేసేస్తా. మళ్ళీ ఇది ఉతికి ఆరిన తర్వాత ఇవన్నీ ఏమేమి అవసరమో అవన్నీ దీంట్లో వేసి మిగతా అన్నీ పడేస్తా. మా పిల్లల గన్నులు, ఈ బుల్లెట్స్ అన్నీ కూడా దీంట్లోనే వేసారు. సో దాదాపుగా 1 మంత్ అవుతుంది ఇది క్లీన్ చేయక. సో మట్టి పడుతుంది కాబట్టి చెప్పింది కదా. సో ఇది పెంకుటిల్లు, కిచెన్ ఒకటి, హాల్ అయితే బిల్డింగు. సో అన్నీ తీసేసిన, ఇది ఉతుకుతా ఫస్ట్. సో ఇంకా సామాన్ వెళ్ళింది ఇట్లా. ఓకే, ఇవన్నీ కడిగే ముందు ఫ్రిడ్జ్ స్విచ్ ఆఫ్ చేసుకోవాలి ఫస్ట్. సో ఇవన్నీ తీసేస్తా. ఫ్రిడ్జ్లో స్మెల్ రాకుండా, ఏమైనా బ్యాడ్ స్మెల్ రాకుండా ఉండడానికి బ్రెడ్ ముక్క పెట్టిన ఆ స్మెల్ అంతా కూడా ఇది అబ్జర్వ్ చేసుకుంటుంది. ఇవన్నీ వెజిటేబుల్స్ ఇదంతా క్లీన్ చేసిన తర్వాత ఇవన్నీ మళ్ళీ అవసరం ఉన్నాయి లోపల పెట్టి మిగతా అంతా పడేస్తాం. సో ఇవన్నీ తీసేసిన, ఈ కింద ఆనియన్ ట్రే. సో ఇవి కూడా తీసేసి క్లీన్ చేస్తా. ఎంత గబ్బు గబ్బు ఉంది చూడండి. 1 నెల క్లీన్ చేయకపోతే ఇంత డస్ట్ పట్టింది. ఇదంతా క్లీన్ చేసుకొని మళ్ళీ పెట్టేసుకుంటా. సో ఇక దీంట్లో దుమ్ము చూడండి ఎట్లా మట్టి, అంత మట్టి పడింది వర్షానికి. ఇదంతా క్లీన్ చేస్తే ఇట్లా. సో అన్నీ కడిగేసిన, మంచి సబ్బు పెట్టి ఈ ఆనియన్స్ ట్రే, ఆ షీట్స్, ఇవి గ్లాస్ కదా, ఈ ఆనియన్ ట్రే ఆ షీట్స్ ఎండలో పెట్టేస్తా. ఇవి కొంచెం ఆరిపోయిన తర్వాత, వాటర్ ఆరిపోయిన తర్వాత ఒక కాటన్ క్లాత్ తీసుకొని మంచిగా తుడిచేస్తా. ఫ్రిడ్జ్ను దీన్ని మొత్తం అంతా క్లీన్ చేసుకొని ఫ్రిడ్జ్లో ఏం పెట్టుకున్నా నేను లాస్ట్ మొత్తం సర్దేసిన తర్వాత చూపిస్తాను మీకు. ఇట్లా ఏం మరకలు లేకుండా గ్లాసీ కదా, మరకలు ఏర్పడతాయి.
కాటన్ క్లాత్ తీసుకొని ఇవన్నీ కూడా తుడిచేసుకోవాలి. ఇవి ఎండలో పెట్టుకున్న షీట్స్ డ్రై అయిపోయినాయి. ఇది ఎండలో పెట్టిన ఆనియన్ ట్రే కూడా ఎండలో పెట్టినది కూడా డ్రై అయిపోయింది. సో ఇవి తుడిచేసి మంచిగా నీట్గా దాంట్లో పెట్టేస్తా. ఫ్రిడ్జ్ ఆల్రెడీ క్లాత్ తోటి క్లీన్ చేసేసిన. ఇట్లా తుడుచుకోవాలి నీట్గా. ఎంత బాగున్నాయి కొత్త వాటిలాగా ఇట్లా మంచిగా దోముకొని తుడిచి పెట్టుకోవాలి. సో ఇది ఫ్రిడ్జ్ కవర్ ఆరింది, మొత్తం క్లీన్ చేసుకున్నా. దాదాపు 2 గంటలు పట్టింది నా ఫ్రిడ్జ్ మొత్తం క్లీన్ చేసి అన్నీ చదురుకునేసరికి. సో ప్లగ్ పెట్టి ఆన్ చేస్తా, ఎలా చదురుకున్నానో చూపిస్తాను మీకు. సో ఇలా చదిరేసి పెట్టుకున్నా. మొత్తం ఏమేమి ఐటమ్స్ పెట్టుకున్నానో చూపిస్తాను మీకు ఇప్పుడు. సో పైన దాంట్లో నేను రెగ్యులర్గా యూజ్ చేసే నెయిల్ పాలిష్లు, బయట పెట్టే గడ్డ కడుకుని నెయిల్ పాలిష్లు, ఫుడ్ కలర్స్, వెనిలా ఎసెన్స్. సో ఇదేమో పచ్చకర్పూరం, లడ్డు చేస్తా అప్పుడప్పుడు ఆ లడ్డూలు వేయడానికి. ఇదేమో ఇంగువ, ఇవి 2 కూడా బేకింగ్ సోడా, బేకింగ్ పౌడర్ నేను కేక్ చేస్తుంటా సో దాంట్లో వేయడానికి, చాట్ మసాలా, కస్టర్డ్ పౌడర్. సో ఇదేమో కార్న్ఫ్లోర్, సో చికెన్ రెసిపీస్ చేయడానికి యూజ్ చేస్తుంటాయి. కస్టర్డ్ పౌడర్ ఏమో పిల్లలకి ఫ్రూట్ కస్టర్డ్ చేసిస్తా. సో కింది దాంట్లోనేమో ఎగ్స్ లేవు, ఎగ్స్ అయితే నేను బయటనే పెట్టుకుంటా. జీలకర్ర పొడి, జీలకర్ర మెంతుల పొడి. సో ఇదేమో కారంలోకి ఇది సాంబార్ పొడి చేసిన, సాంబార్ చేయడానికి. ఇదేమో ఆమ్చూర్ పౌడర్. తర్వాత గోధుమ పిండి మిగిలింది, బయట పెడితే పురుగు వస్తుందని ఇలా ప్యాక్ చేసి పెట్టేసిన. సో ఇట్లా క్లిప్స్ పెట్టుకుంటాను నేను. ఈ క్లిప్స్ తీసుకున్న హైదరాబాద్లో డిమార్ట్లో. ఇవేమో మిల్క్ పౌడర్స్. బర్రె పాలేయడం మానేసింది, ఎందుకంటే పొద్దున నైట్ మాత్రమే దొరుకుతాయి పాల కేంద్రంలో, ఎప్పుడు పడితే అప్పుడు దొరకవు. సో రిలయన్స్కి వెళ్ళినప్పుడు 2 ప్యాకెట్స్ ఎప్పుడైనా ఎవరైనా వస్తారు కదా అప్పటికప్పుడు చేసేయడానికి. ఈ పల్లెటూర్లలో ప్యాకెట్ అసలు దొరకదు. సో యూజ్ చేయలేదు, ఎవరైనా వస్తారేమో అని తీసుకొచ్చి పెట్టిన. సో ఇదేమో గరం మసాలా, ఇది బూస్ట్. దీంట్లోనేమో కొంచెం చింతకాయ పచ్చడి ఉంది, సో అది పెట్టేసిన. ఇదేమో నెయ్యి, నేను ఇంట్లోనే వేసుకుంది, మన ఛానల్లో ఉంది చూడండి. ఇదేమో నిమ్మకాయ పచ్చడి, ఇది చింతకాయ పచ్చడి, ఇది అల్లం వెల్లుల్లి పేస్ట్. కింద దాంట్లోనేమో సాసులు పెట్టుకున్న, టమాటా సాస్, చిల్లీ సాస్, వెనిగర్. సో వాటర్ బాటిల్ అయితే వాటర్ తాగాం, కూల్ వాటరు అట్లా పెట్టిన. ఎండలో బయట ఎవరైనా పోయి వస్తారు కదా, సో వాళ్ళ కోసం అని పెట్టిన. సో ఇక్కడనైతే డీప్ ఫ్రిడ్జ్లో ఏం లేవు. కింద దాంట్లోనేమో 2 పెరుగుంది, ఇది నిన్నటిది ఈరోజు తోడేసింది, ఇక్కడ పెట్టేసిన. ఇదేమో కాఫీ పౌడర్, దీంట్లోనేమో ఇది బ్యాంబినో, దీంట్లోనేమో నిమ్మకాయలు పెట్టేసుకున్నా. ఇది బెల్లం పొడి తీసుకొచ్చినాం, ఇట్లా క్లిప్స్ పెట్టి పెట్టుకుంటా. దీంట్లోనేమో అది వెల్లుల్లిపాయలు వేసుకున్నాం. ఈ కింది దాంట్లోనేమో ఒక దాంట్లోనేమో ఇడ్లీ పొడి పోసిన, ఇడ్లీ రవ్వ, ఇంకొక దాంట్లోనేమో ఉప్మా రవ్వ, 2 పోసి పెట్టేసిన. సో దీంట్లో పాలు, ఇదేమో దోసపిండి, ఇదేమో శనగపిండి. బయట పెడితే పురుగు పెడుతుంది, సో ఐస్ క్రీమ్స్ చేయడానికని బయట మా పిల్లలు ఎప్పుడు తీసుకొచ్చి లోపలనే పెడుతుంటారు, సో వాళ్ళ కోసం అని ఇది లోపల పెట్టేసిన. దీంట్లోనేమో కూరగాయలు, ఎందుకంటే హైదరాబాద్లో ఉన్నప్పుడు ఇది యూజ్ చేసేదాన్ని ఎక్కువ. ఫ్రిడ్జ్ వీక్లీ వన్స్ తెచ్చుకునే వాళ్ళం కదా, ఇప్పుడైతే పల్లెటూరులో అప్పటికప్పుడు తీసుకొచ్చుకొని వండుకోవచ్చు. ప్రజెంట్ అయితే కరివేపాకు, కొత్తిమీర దీంట్లో పెట్టిన, మిరపకాయలు, దీంట్లో ఒక ఆకుకూర ఉంది. సో ఫ్రిడ్జ్లో స్టోర్ చేయాల్సిన అవసరం లేదు, అప్పటికప్పుడు తెచ్చుకొని వండుకుంటాం మేము. సో ఓవరాల్గా ఇదనమాట మా ఫ్రిడ్జ్. సో నేను పెట్టుకున్న ఐటమ్స్ ఇది క్లీన్ చేయకముందు ఎలా ఉంది, క్లీన్ చేసింది ఎప్పుడైనా ఇట్లా యూజ్ చేస్తా. సో ఈ మధ్యలో కొంచెం టైం లేక అన్ని కవర్లలో పెట్టి పెట్టడం అయింది. సో ఎలా ఉందండి నేను క్లీన్ చేసింది, ఇదంతా ప్రాసెస్. నా ఫ్రిడ్జ్ టూర్ మీకు నచ్చితే ఒక లైక్ ఇవ్వండి. సో మీరు కూడా షేర్ చేయొచ్చు, ఫ్రిడ్జ్ మేడం ఇలా కాదు ఇలా క్లీన్ చేసుకోవాలని ఏమైనా సజెషన్స్ ఇవ్వాలనుకుంటే కూడా కామెంట్ సెక్షన్లో కింద రాయండి. సో 2 అవర్స్ టైర్డ్ అయిపోయినా. సో ఓవరాల్గా ఇది ఈ వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేసి మామిడి బ్లాగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.